น้อยอุไรพร อีกจักหน่อยพ้อกันเนาะพี่น้อง ขณะนี้เวลา 2 ทุ่ม 33 นาที 2 ทุ่ม 33 นาที ขอเรียนเชิญถึงคุณพ่อผู้นำคณะกรรมการการจัดงาน ขอเรียนเชิญเด้ออีพ่อเด้อ เข้าสู่หลังเวทีเสียงอีสาน เพื่อท่านสิได้กล่าวถึงวัตถุประสงค์ในการจัดงาน กะกล่าวเปิดทำการแสดงของเสียงอีสานสำหรับคืนนี้ มื้อนี้ให้พี่น้องได้เบิ่งฟรีๆ พี่น้อง แต่พี่น้องซอยทำบุญกับทางวัดเฮาแหน่เด้อ ซอยกันทำบุญรูปแบบใดก็ตามครับ บ่ว่าสิเป็นปักดอกไม้ บ่ว่าสิเป็นซื้อดอกไม้ธูปเทียน ไป จะดึงน้องที่เราค่อยๆ ไป ไปพี่น้อง ไปทำบุญนำกันหลายๆ สนับสนุนคณะกรรมการการจัดงานเป็นประเพณีดึกดำบรรพ์ นี่คือบุญผะเหวดที่